దినాన్ని ఇచ్చావు, స్తోత్రాలు. మీ పరిశుద్ధ లేఖన భాగాన్ని చదువుకున్నాను, మీకు వందనాలు. వాక్యమైన దేవుడు మీకు వందనాలు. నరపుత్రాలు చక్కగా నిలబడి నీతో మాట్లాడతానని చెప్పి స్తోత్రాలు. మా ప్రభా నీ యువత నా మాటలు ఉంచేదను, నీకు ఉపదేశం చేసేదని మీ వాక్యం రాయించే వందనాలు. నేను బోధించడానికి నాకు శక్తి, బలము, జ్ఞానం లేదు ప్రభా. మీరే మీ ఆత్మ పొందుగా నింపి మీ ప్రజలకు కావాల్సిన మీ సందేశాన్ని అందించి వాక్యం ద్వారా మీకు మహిమ, ప్రజలు రక్షింపబడాలి, ప్రజలు బలపరచబడాలి, ప్రజలు మీ ఆత్మలో ఎత్తబడాలి. మీరు ఏమి వీరి పట్ల ప్రణాళిక కలిగి ఉన్నారో, మీరు వీరి పట్ల ఏమి ఉద్దేశము కలిగి ఉన్నారో, మీ చిత్తము నెరవేర్చబడ నిమిత్తము, మీ నామము హెచ్చింపబడ నిమిత్తము, మీ నామము మహిమపరచబడ నిమిత్తము ఈ సహాయకుడైన నన్ను మీ యొక్క కరుణాస్థల కింద కనికరించి కృపతో బలపరిచి ఆత్మతో నింపి వాడుకొని మీరు మహిమ పొందుతామని స్తుతి చెల్లిస్తూ, ఆటంకపరిచే ప్రతి ఆత్మను యేసు నామములో బంధిస్తూ మీ మహిమ కొరకు వాడుకుంటారని స్తుతి చెల్లిస్తూ మా ప్రభువైన యేసు నామములో స్తోత్రములు చెల్లిస్తూ ప్రార్థిస్తున్నాము తండ్రి, ఆమేన్. దయచేసి కూర్చుందాం. ఈరోజు బహుశా నేను కొద్దిగా ఎక్కువ టైం తీసుకోవచ్చు. టైం యాక్చువల్గా 10:30కి నాకు వచ్చేది, కానీ ఈరోజు 10:30కి రాలే. 10 to 11కి వచ్చింది. ఒకవేళ లేట్ కావచ్చు. నేను ఈ పాత్రను కంప్లీట్ చేసేస్తే ఇంకా వచ్చే మాసం నుంచి డిసెంబర్ కాబట్టి క్రిస్మస్ మెసేజ్లు మనం వింటాము. తర్వాత దేవుని చిత్తం అయితే న్యూ ఇయర్ లో తర్వాత మిగతా 17వ అధ్యాయము, ముందు అధ్యాయం మనము కంటిన్యూ చేస్తాం. కావున ఈరోజు ఈ యొక్క 7వ పాత్ర కంప్లీట్ కావాలని ఆశపడతా ఉన్నాను. సో మీరు కూడా నాకు సహకరించవలసిందిగా, జాగ్రత్తగా వాక్యం వినవలసిందిగా ప్రభుత్వం మీకు మనవి చేస్తూ ఉన్నాను. ప్రియమైన సంగమ, ప్రకటన గ్రంథము చాలా ప్రాముఖ్యమైన గ్రంథము. ప్రకటన గ్రంథము ఎక్కువ భవిష్యత్తు గురించి తెలియజేసే గ్రంథము. పద్మాసు ద్వీపంలో యోహాను ఉన్నప్పుడు దేవుడు ఆయనకు దర్శనాన్ని చూపించి దేవుడే స్వయంగా మాట్లాడుతూ యోహాను ఈ మాటలు రాయము అని చెబుతూ ఉంటుండగా యోహాను విధంగా రాశాడు. సో ఈ విధంగా ప్రకటన గ్రంథము చాలా ప్రాముఖ్యమైన గ్రంథము. ఈ ప్రకటన గ్రంథంలో మనము 7 ముద్రల గురించి విన్నాం. అలాగనే 7 బూరల గురించి మనం విన్నాం. తర్వాత ఈ లాస్ట్ని 7 ఉగ్రత పాత్రలు. 7 ఉగ్రత పాత్రలు 7 ఉగ్రత పాత్రల గురించి మనం ధ్యానం చేసుకుంటూ వచ్చాం. మొదటి పాత్ర భూమి మీద కుమ్మరింపబడింది, మనుషులందరికీ కూడా కుమ్ములు వచ్చాయి. రెండవ పాత్ర దేని మీద కుమ్మరింపబడింది? సముద్రం మీద కుమ్మరింపబడింది. సముద్రం నీరంతా రక్తమైపోయాయి, సముద్రంలో ఉన్నవన్నీ చనిపోయాయి. మూడవ పాత్ర దేని మీద కుమ్మరింపబడింది? నీళ్ళ మీద, ఓకే, నదుల మీద. అలాగనే జలల ఊటల దగ్గర కూడా ఈ యొక్క పాత్ర కుమ్మరింపబడినప్పుడు నీళ్ళన్నీ కూడా ఏమైపోయాయి? రక్తమైనాయి. సో దాంతో ప్రజలు ఆ రక్తాన్ని తడాగి చాలా మంది చనిపోయారు. 4వ పాత్ర దేని మీద కుమ్మరింపబడింది? సూర్యుని మీద కుమ్మరింపబడింది. సూర్యుని మీద కుమ్మరింపబడినప్పుడు ఏం జరిగినదండి? ప్రజలు కాలిపోతా ఉన్నారు, బొబ్బలు వచ్చాయి. సో కానీ అటువంటి పరిస్థితుల్లో కూడా దేవుణ్ణి నమ్మలేదు, దేవుణ్ణి దూషించారు వారు. 5వ పాత్ర సాతాను సింహాసనం మీద కుమ్మరించబడినప్పుడు చీకటి అయిపోయింది. ఆ చీకటిలో కూడా చాలా మంది శ్రమ అనుభవించారు. 6వ పాత్ర యూఫ్రటీస్ నది మీద కుమ్మరింపబడడం. మీరు గుర్తుపెట్టుకోవాలా ఈజీగా, ఓకే. యూఫ్రటీస్ నది మీద కుమ్మరింపబడడం. యూఫ్రటీస్ నది మీద కుమ్మరింపబడినప్పుడు యూఫ్రటీస్ నది వెళ్ళిపోవడం, అక్కడ యుద్ధానికి తావు ఏర్పడడం, ఇవన్నీ కూడా మనము చూసాం. 7వ ముద్రలు ఇంకెక్కడ ఖాళీ ఉంది మీరు చెప్పాలి? వెరీ గుడ్, థ్యాంక్ యూ. సో ఒక్కొక్కటి గమనించాలి. వాక్యం వింటున్నప్పుడు భూమి అయిపోయింది, సముద్రం అయిపోయింది, నదులు అయిపోయాయి, నదులు సూర్యుడైపోయాడు. తర్వాత ఇంకా చూసాము సాతాను సింహాసనం మీద పోసినప్పుడు అక్కడ మనం చూసాము. యూఫ్రటీస్ నది మీద పోసిన చూసాము. ఇంకా మిగిలినది ఏంటంటే వాయుమండలము. ఓకే, ఎక్కడ? వాయుమండలము. వాయుమండలం ఎక్కడ ఉంటుందండి? వాయుమండలం ఎక్కడ ఉంటుంది? కిందనా? పైన ఉంటుంది. ఎందుకు వాయుమండలం మీద కుమ్మరించాలి? రీజన్ ఉన్నది. దెర్ ఈస్ అ రీజన్, కారణం ఉన్నది. ఎందుకు వాయుమండలం మీద? ఎవరైనా చెప్తారా? దురాత్మ. వెరీ గుడ్. ఎవరు చెప్తున్నారు? ఫస్ట్ చెప్తే పెళ్ళిస్తారు. ఎవరు చెప్పిన వాళ్ళు వచ్చి తీసుకోవచ్చు.
తీసుకోండి. దురాత్ముడు ఉన్నాడు. బాగా వినాలి, మీరు భయపడద్దు. దురాత్ముడు నాశనం అయిపోతా ఉన్నాడు. ఇన్ని రోజులు వాడు ఏడ ఉన్నాడని భయపడే ప్రజలు దురాత్ముడు క్లోజ్ అయ్యే దినాలు వచ్చినాయి. మహాశ్రమల కాలంలో దేవుడి యొక్క 7వ ఉగ్రత పాత్రను ఆ యొక్క ఆకాశ మండలం మీద కుమ్మరింపబడినప్పుడు దురాత్ముని యొక్క పరిస్థితి పతనమైపోతా ఉంది. చూద్దాం, ఆ మాటలు మనం చూద్దాం. మీరు అన్నట్లు మనం చూస్తున్నాం, 7వ దూత తన పాత్రను వాయుమండలం మీద కుమ్మరింపగా, ఇందులో 3 ఉన్నాయి ఈ వచనంలో. ఓకే, వాయుమండలం, 2వది సమాప్తమైనది, 3వది సింహాసనం. గుర్తుపెట్టుకోండి, ప్రతి వచనంలో 3 భాగాలు ఉన్నాయి. నేను తొందరగా ముందుకు వెళ్తాను, నా టైం హాఫ్ అన్ అవరే ఉన్నది. యాక్చువల్గా 45 మినిట్స్ మాట్లాడతాను, చూస్తాం, ట్రై చేద్దాం. సో కావున ప్రియమైన దేవుని బిడ్డలారా, వాయుమండలం మీద కుమ్మరింపబడడానికి సాతానుడి యొక్క నివాసం ఎక్కడ ఉన్నదంటే ఈ వాయుమండలం మీదనే ఉంది. చూద్దాం, చూడండి దేవుని యొక్క వాక్యం. ఎఫెసీయులకు రాసిన పత్రిక 2వ అధ్యాయం 2వ వచనం ఈ విధంగా రాయబడి ఉంది. నేను చదువుతున్నాను, టైం లేదు కాబట్టి. మీరు వాటిని చేయొచ్చు అనగా పాపము చేయొచ్చు. 2వ అధ్యాయం 1వ వచనంలో మీ అపరాధముల చేతను పాపముల చేతను అనే మాట ఉంటది. సో మీరు వాటిని చేయొచ్చు అంటే పాపము చేయొచ్చు. వాయు మండల సంబంధమైన అధిపతిని అనగా అవిధేయులైన వారిని ఇప్పుడు ప్రేరేపించు శక్తికి అధిపతిని అనుసరించి ఈ ప్రపంచ ధర్మము చొప్పున మునుపు నడుచుకుంటుంది. కాబట్టి ఇక్కడ మనం చూస్తున్నాము, సాతానుడు ఎక్కడ ఉన్నాడు, వారి ఆధీనం ఎక్కడ ఉన్నదంటే వాయుమండలం మీద ఉన్నాడు. సో యోబు గ్రంథంలో కూడా మనం చూస్తాం, సాతానుడు ఎక్కడి నుండి వచ్చాను అంటే ఏం చెప్పాడు? భూమి మీద అటు ఇటు తిరిగి వచ్చి అన్నాడు. వాయుమండలం మీద ఉన్నాడు, భూమి మీద కూడా ఉన్నాడు. మళ్ళీ ఒకటే మళ్ళీ పాస్టర్ తప్పు చెప్తున్న పాస్టర్ అనుకోవద్దు. వాయుమండలంలో వాడి నివాసము ఉన్నది. అయితే ఆత్మల స్వరూపంలో వారు ఉన్నారు కాబట్టి వారు భూమి మండలంలో కూడా అటు ఇటు తిరుగుతుంటారు, వాయుమండలం కూడా వెళ్ళి వస్తుంటారు. సో కావున ఇక్కడ మనం చూస్తా ఉన్నాం, సాతానుడు ఈ యొక్క వాయుమండలమైన సంబంధమైన అధిపతి అని మనం చూస్తూ ఉన్నాము. తర్వాత ప్రపంచ ధర్మము చొప్పున మునుపు నడుచుకుంటుంది, వారి ఇష్టానుసారంగా మీరు నడుచుకుంటుంది అనే మాటను మనం చూస్తున్నాము. తర్వాత 2వ మాట, ఎఫెసీయులకు రాసిన పత్రిక 6వ అధ్యాయం 12వ వచనంలో ఈ విధంగా రాయబడింది. ఏలయనగా మనము పోరాడునది శరీరులతో కాదు గాని ప్రధానులతోను అధికారులతోను ప్రస్తుతము అంధకార సంబంధములకు లోకనాథులతోను ఆకాశ మండలమందున్న దురాత్మల సమూహములతోనూ పోరాడుచున్నాము. కాబట్టి ఆకాశ మండలమందున్న దురాత్మలతోనూ మనము పోరాడుచున్నాము. సో ఈ దురాత్మలు ఏం చేస్తారంటే, మరి దురాత్మలు పోరాడుతూ ఉంటే మనకు శత్రువులు ఎందుకు తయారవుతున్నారు? ప్రభుత్వంలో పాలించేవారు కొన్నిసార్లు కొన్ని ప్రాంతాలలో ఈ విధంగా అధికారులే ఈ యొక్క సేవకు ఆటంకంగా ఉంటున్నారు. ఎందుకు అనగా సాతానుడు వారిని ప్రేరేపిస్తూ ఉన్నాడు. ఆది మన సంఘంలో మనం చూసినట్లయితే నీరో చక్రవర్తి చాలా విపరీతంగా దేవుని బిడలైన వారిని హింసించాడు. సో వారికి పెట్రోల్ పోసి ఆ గ్రౌండ్లో పెట్రోల్ పోసి వాళ్ళకి అంటించేస్తే ఆ పెట్రోల్లో వాళ్ళు ఆ వెలుగు కాలిపోతా ఉండి ఈయన చీకట్లో తీసుకొని గిటార్ తీసుకొని ఆ వెలుగును వచ్చినప్పుడు గిటార్ ప్లే చేసేవాడు. ఆ విధంగా సాతానుడే ప్రేరేపించాడు ఆయన. అటువంటి అసూయ క్రైస్తవుల పట్ల వచ్చేటప్పుడు. సో ఆ విధంగా అధికారులను అలా ఉన్న ఇరుగు పొరుగు వారిని కూడా మనకు శత్రువులుగా ఆ విధంగా చేసేది ఎవరంటే సాతానుడు. ఇక్కడ సంఘం ఒక లెసన్ నేర్చుకోవాలి. ఒక వ్యక్తి మీద నీకు ఇష్టం లేకుండా చేస్తూ ఉన్నాడా, అది సాతానుడి పని. ఎవరి మీద మనకు అయిష్టత ఉండకూడదు. వారంటే ఇష్టం, వీరంటే ఇష్టం లేదు నాకు, అటువంటివి మాట్లాడకూడదు. ఆ విధంగా నువ్వు మాట్లాడుతూ ఉన్నావంటే జాగ్రత్త. దేవుడు బిడ్డలుగా మనం నీకు వారు కీడు చేసి ఉండొచ్చు, వారిని క్షమించాలి. కానీ ఒకరి మీద ద్వేషాభిప్రాయం పెంచుకోకూడదు. వారంటే నాకు ఇష్టం లేదు అని వారి మీద మనకు కుయుక్తులు కలిగి వారికి కీడు చేయడం అనేది మంచి పద్ధతి కాదు. ఈ విధంగా ప్రేరేపించే ఆత్మనే దురాత్మ. ప్రేరేపించిన వాడు దురాత్ముడే. సో కాబట్టి ప్రియమైన దేవుని బిడ్డల, మనము పోరాడుతూ ఉన్నప్పుడు నేను సాతానుడే వీరి ద్వారా నాకు ఈ పోరాటం ఇచ్చాడు,
నాకు జయము దయచే దేవా అని మనం ధైర్యంగా ప్రార్థన చేయాలి. దేవుడు మనకు జయాన్ని ఇస్తాడు. అవును, ఆ విధంగా మనం ఈ విషయాన్ని నేర్చుకోవాలి. కాబట్టి సాతానుడు కథ అయిపోయే దినాలు వస్తూ ఉన్నాయి. 7 ఏళ్ల మహాశ్రమల చివరిలో అందును బట్టి ఆ పాత్ర వాయుమండలం మీద కుమ్మరింపబడింది. మొదటి. రెండవది, వాయుమండలం మీద కుమ్మరింపబడినప్పుడు మాట్లాడిన మాట ఏ మాట అంటే చెప్పండి? సమాప్తమైనది. ఇట్ ఈస్ డన్ అని రాయబడింది. ఇట్ ఈస్ డన్ అనే మాట ద పర్ఫెక్ట్ టెన్స్ వర్బ్. ఓకే, గ్రీకులో గెగోనెన్, ఇట్ ఈస్ డన్ అని రాయబడింది. సో ఇంగ్లీష్ టీచర్స్కి బాగా తెలుసు. సింపుల్ ప్రజెంట్, ప్రజెంట్ కంటిన్యూస్, ప్రజెంట్ పర్ఫెక్ట్, ప్రజెంట్ పర్ఫెక్ట్, కంటిన్యూ టెన్స్. ఈ 4 టెన్స్లో ఉంటాయి. ఒక్కొక్క టెన్స్ ఒక్కొక్క దాన్ని తెలియజేస్తుంది. ఓకే, ప్రజెంట్ పర్ఫెక్ట్ టెన్స్ ఏం చేస్తుంది అంటే ప్రస్తుతంలోనే ఆ కార్యము జరుగుతూ ఉంటుండగా ముగింపబడేది పర్ఫెక్ట్ టెన్స్. అదనమాట ఇక్కడ రాయబడి ఉంది చూడండి. డిస్క్రైబ్స్ కంప్లీటెడ్ యాక్షన్ విత్ ఆన్గోయింగ్ రిజల్ట్. ఆ యొక్క వాయు మండలం మీద ఈ 7వ ఉగ్రత పాత్రను కుమ్మరింపబడినప్పుడు అక్కడి నుంచి వినబడుతున్న మాట ఇట్ ఈస్ డన్ అంటే అదే దినాన అదే సమయాన ఆ కార్యము ముగింపబడింది. అది ఆ యొక్క ఓడి యొక్క డ్రెస్. ఇట్ ఈస్ డన్ అనేది ఇదే మాట బైబిల్ ఇంకొక చోట ఉంది. ఇట్ ఈస్ డన్ అనకుండా ఇట్ ఈస్ ఫినిష్ అని ఉంది. ఎక్కడుంది? యేసు ప్రభువారు శిలువ మీద మాట్లాడిన మాటలో మాట్లాడాడు. ఎన్నో మాట? 7వ మాటనా? అయ్యా, నన్ను శిలువకు అప్పగించదంటున్నారు మీరు. సో గమనించండి ప్రియమైన దేవుని బిడ్డలారా, యేసు ప్రభువారు మాట్లాడిన మాట, యేసు ఆచరణను పుచ్చుకొని చిరుకను పుచ్చుకొని సమాప్తమైనదని చెప్పి తల ఉంచి ఆత్మను అప్పగించను. సమాప్తమైనది అనేది 6వ మాట. 7వ మాట ఆత్మను అప్పగించను అనేది 7వ మాట. 2 కలిసి ఉంటుంది కాబట్టి మీరు కన్ఫ్యూజ్ అయినారు, ఏమనుకోదు. 2 కలిసి ఉంటాయి అందులోనే. అది రెండు మాటలు. సో అందుకు అది ఇది ఒకటే అనుకోని ఉండొచ్చు, 7వ అనుకోవచ్చు. ఆత్మను అప్పగించేది 7వ మాట. సో ఇది యేసు ప్రభువారు శిలువ మీద వేలాడుతూనే ఇట్ ఈస్ ఫినిష్ అన్నాడు. నేను పాపుల కొరకు రక్షణ కార్యాన్ని సిద్ధపరిచాను, లేఖనాల నెరవేర్పు సిద్ధం చేశాను, నేను ఈ లోకానికి వచ్చిన కార్యాన్ని నెరవేర్చాను అని ఆయన ఈ యొక్క మాటను మాట్లాడినాడు. యేసు ప్రభువారు ఈ మాట మాట్లాడినాడు. కావున ప్రియమైన దేవుని బిడ్డలారా, సాతాను యొక్క సమయం ఒక దినాన ఉన్నది. వారి టైం అయిపోయి ముగింపబడే దినాలు రాబోతా ఉన్నాయి. 7 ఏళ్ల మహాశ్రమల కాలంలో చివరిలో ఈ మాట చెప్పబడుతూ ఉంటున్నది. ఇట్ ఈస్ డన్ అనే మాట రాయబడుతూ ఉన్నది. కావున ప్రియమైన దేవుని బిడ్డలారా, ఇక్కడ కూడా క్రైస్తవులుగా ఒక మెసేజ్ నేర్చుకోవాలి. 7 మాటలు ఎంతమంది చెప్తారు? శిలువలో యేసు ప్రభు మాట్లాడిన 7 మాటలు ఎంతమంది చెప్తారు? నేను మిమ్మల్ని నేను ఇక్కడ చెప్పమని చెప్పాను, కానీ ఎంతమంది చెప్తారు? చేతులు ఎత్తండి. ఇక్కడికి వచ్చి చెప్పమని చెప్పాను, అక్కడ ఉన్న చెప్పండి. ఒక్కరు ఎత్తినారు, 2, 3 పురుషుల్లో ఎవరు చదవడం లేదు. ఏమైనారు కదా, మనమే బాగుండాలి. అసలుకి కుటుంబాన్ని నడిపించేది వాక్యంలో నింపి మన కుటుంబాన్ని నడిపించే బాధ్యత మన మీదనే ఉంది. పురుషులు ఒక్కరు కూడా చేస్తారు. సో ఈ 7 మాటల్లో క్రైస్తవుడు చేయవలసిన 7 ప్రాముఖ్యమైన పనులు ఉన్నాయి. మొదటిది వచ్చేసి క్షమాపణ. ప్రతి క్రైస్తవుడు నీలో తప్పు లేకుండా నిన్ను హింసిస్తుంటే, బాధ పెడుతుంటే నువ్వు క్షమించాలి. 2వ మాట, నేడు నువ్వు నాతో కూడా పరదేశంలో ఉండు అన్నాడు. మనం గ్రహించాలి, ఈ లోకం అశాశ్వతమైనది. ఒకరోజు నేను నా ప్రభు దగ్గరికి వెళ్తాను అనేది దాని మీద గురి ఉండి మనము వెళ్ళాలా. అందులో ఇంకోటి ఏంటంటే, ఒక దొంగనేమో కంప్లైంట్ చేస్తా ఉన్నాడు, మరొక దొంగనేమో క్షమాపణ అడుగుతూ ఉన్నాడు. అనుదిన జీవితంలో అవర్ డైలీ లైఫ్ మనం దేవుని దగ్గర క్షమాపణ కూడా అడగాలి. అది 2వ మాట. 3వ మాట, తల్లిదండ్రులను చూసుకోవాలి. తల్లిదండ్రులు ఎంతమందికి ఉన్నారు ఇక్కడ కూర్చున్న వాళ్ళు? చేతులు ఎత్తండి ప్లీజ్. దేవుడు చూస్తా ఉన్నాడు. మీ అమ్మ నాన్న బాగా చూస్తున్నారా? 3వ మాట నేను ప్రసంగం అదే. నువ్వు దీర్ఘాయుష్మంతుడగినట్లు నీ తండ్రిని నీ తల్లిని సన్మానింపుము. కోటలకు బాధ, అరే అత్తలు మామను చూసుకోవాలంటే ఏ తల్లి తప్పు కానీ మీరు కూడా చూసుకోవాలి. తల్లులారా, మీ తల్లిదండ్రులు ఎంతనో వాళ్ళంతే. సో
ప్రిన్సిపల్, అది యేసు ప్రభువు చెప్పాడు, నేనుగా చెప్పాడు, దేవుడు చెప్పాడు. రైట్. నాలుగవది నా దేవా నా దేవా, దేవుడు చేయబడడానికి కారణం ఏంటి? మానవుని పాపాలన్నీ ఆయన మీద పడ్డాయి. ఈ కార్యాన్ని మర్చిపోకూడదు. నేను సిలువలో బలి కావాలి, నా పాపాన్ని ఎంత నువ్వు వేసుకున్నావు ప్రభా అని ఆయన వైపు చూస్తూ మన పాప జీవితంలో మళ్ళీ దాసత్వంలోనికి వెనుక వైపు వెళ్ళకుండా ముందుకు వెళ్ళాలి. నాలుగో మాట. ఐదో మాట, దప్పికొనుచున్నాను. చూడండి, ఆయన ఆ యొక్క ఆత్మను రక్షించాలనే దప్పి, దేవుడి కొరకు త్యాగంగా జీవించాలనే తహతహలాడే జీవితము క్రైస్తవులకు ఉండాలా. ఒక విషయం చెప్తాను వినండి. ఈ దినాల్లో ప్రతి సంఘంలో కూడా ప్రార్థన తగ్గిపోయింది, భక్తి తగ్గిపోయింది. మనము చాలా విధంగా డల్ అయిపోతాం. అది ఉండకూడదు, అది ఉండకూడదు. సో ఆ భక్తి జీవితంలో దేవుని కొరకు ఆతృతగా పడాలి. నేను దేవుని కొరకు ఎదగాలి, ఫలించాలి, వర్ధిల్లాలి అని ఆ విధంగా ఉండాలి. నెక్స్ట్ సమాప్తమైనది. ప్రియమైన దేవుని బిడ్డలారా, యేసు ప్రభు కార్యం సమాప్తించాడు. దేవుడి భూలోకంలో నీకు నాకు కొన్ని తలాంతులు ఇచ్చాడు, నీకు నాకు కొన్ని బాధ్యతలు ఇచ్చాడు. ఆ బాధ్యతల విషయంలో నమ్మకంగా చేసి దేవుని దగ్గరికి వెళ్తున్నప్పుడు, దేవా నాకు ఈ బాధ్యత ఇచ్చావు, ఈ బాధ్యత విషయంలో ఇట్ ఈస్ ఫినిష్డ్ అని చెప్పి ధైర్యంగా ముందుకెళ్ళేటట్టు ఉండాలి. 7 ప్రాముఖ్యమైన సత్యాలు. లాస్ట్ వచ్చేసి, నా ఆత్మను నీ చేతికి అప్పగిస్తా ఉన్నానని ప్రభు చెప్పాడు. ఈ ఆత్మను ఈ పాపలోకంలో పడిపోకుండా పరిశుద్ధాత్మ దేవుని అధీనంలో ఆయన మనము నడిపించే కొలది పరిశుద్ధాత్మ దేవుని ఆధీనంలో మనము ముందుకు వెళుతూ మనము మన శ్రేష్టమైన ఈ ఆత్మను పరిశుద్ధమైన జీవితాన్ని జీవిస్తూ ముందుకు వెళ్ళాలి. సో ఈ విధంగా ఈ 7 మాటలు, 7 సత్యాలు, 7 మాటలు, 7 గుణలక్షణాలు ఇవి ప్రతి క్రైస్తవ జీవితంలో ఉన్నాయి. రైట్. సో మూడవది, ఈ యొక్క సమాప్తమైనది అనే మాట ఎక్కడ నుండి వినబడిందంటే దేవాలయంలో నుండి వినబడింది. దేవాలయంలో నుండి వినబడింది. దేవాలయం ఎక్కడ ఉంది? పరలోకంలో ఉన్నది. దేవాలయము పరలోకంలో ఉన్నది. దేవాలయము పరలోకంలో ఉన్నది. దేవుని అత్యున్నత సింహాసనము పరలోకంలో ఉన్నది. సో ఆ యొక్క సింహాసనంలో నుండి ఈ యొక్క స్వరం వినబడుతూ ఉంటున్నది. సమాప్తమైనది అనే మాట వినబడుతూ ఉంటున్నది. కావున ప్రియమైన దేవుని బిడ్డలారా, అక్కడ దేవుడే మాట్లాడుతూ ఉన్నాడు. ఇక్కడ ఇంకొక విషయం మీకు ప్రోత్సహించే మాట చెప్తున్నాను. మహాశ్రమణ కాలంలో ఈ మాట చెప్పేది కానీ, ఇక్కడ కూర్చున్న మనము మన జీవితాల్లో నీకు ఒకవేళ ఏదైనా ఒక శ్రమకుండా, ఒక బాధకుండా, ఒక హింసకుండా, ఒక ఇబ్బంది గుండా వెళుతుంటే దేవుడు మాట్లాడుతున్న మాట ఏంటంటే, ఇగో కొంత సమయమే, ఈ సమయం దగ్గరకు వస్తుంది, నీకు విడుదల కలుగుతుందని చెప్తా ఉన్నాడు. ఆ సింహాసనం నుండి వచ్చిన మాట, ఇట్ ఈస్ డన్, నీది కూడా డన్, నీ కార్యం ముగించబడుతుంది. సో కావున ధైర్యంగా ఉండండి ప్రియమైన దేవుని. ఆ విధంగా ఉన్నాడు. అది మొదటిది అయిపోయింది. 18వ వచనం, 10వ వచనం అయిపోయింది. 18వ వచనం, 18వ వచనం ఈ విధంగా రాయబడింది. అప్పుడు మెరుపులను, ధ్వనులను, ఉరుములను పుట్టెను, పెద్ద భూకంపమును కలిగెను. మనుషులు భూమి మీద పుట్టినది మొదలుకొని అట్టి మహాభూకంపము కలగలేదు, అది అంత గొప్పది. అవునా ప్రియమైన దేవుని బిడ్డలారా, ఇక్కడ మనం చూస్తా ఉన్నాం. ఆ పాత్ర కుమ్మరింపబడిన వెంటనే జరిగే పరిస్థితుల్లో మనం ఇట్ ఈస్ డన్ అని చెప్పబడింది. సింహాసనం, దేవాలయంలో ఉండే సింహాసనం దగ్గర నుంచి ఆ మాట వచ్చింది. అంత మాత్రమే కాకుండా ఇప్పుడు పరిస్థితులు, జరగబోయే పరిస్థితులు చూద్దాం. ఏమున్నాయంట? మెరుపులను, ధ్వనులను, ఉరుములను పుట్టెను, దానితో పాటు పెద్ద భూకంపమును కలిగెను. వాస్తవానికి ఒక క్వశ్చన్ అడుగుతాను, మీరు నాకు జవాబు చెప్పాలి. ఉరుములు, మెరుపులు ఎప్పుడు వస్తాయి? వర్షం వచ్చేటప్పుడు. కానీ ఇక్కడ విచిత్రంగా ఉంది, భూకంపం కూడా వచ్చినప్పుడు. చూడండి, వాయుమండలం మీద పాత్రలు కుమ్మరింపబడినప్పుడు నేను అనుకుంటాను ఆ వాయువు అంతా కూడా కలుషితం అయిపోయి ఉండొచ్చు, ప్రజలు విపరీతంగా చనిపోయి ఉండొచ్చు. నీళ్ళ మీద వచ్చినప్పుడు నీళ్ళు రక్తమైనాయి, సముద్రం మీద వచ్చినప్పుడు రక్తమైనాయి, సూర్యుని మీద వచ్చినప్పుడు ఆ విపరీతమైన వేడికి ప్రజలు బాధపడ్డారు, భూమి మీద వచ్చినప్పుడు ప్రజలు పుండ్లు వచ్చి బాధపడ్డారు. సో గాలి మీద, ఆ వాయుమండలం మీద గాలి అంతా కూడా కల్మషమై ఉండొచ్చు. వైజాగ్లో అక్కడ ఒక ఫ్యాక్టరీలో ఆ గాలి అది లీక్ అయిపోయింది. లీక్ అయిపోయినప్పుడు ప్రజలు ఆ గాలిని పీల్చుకోలేక చాలా మంది చనిపోయారు. ఓకే, కొంతమంది ఏమో
సో కాలుష్యం ఏర్పడే పరిస్థితి ఆ విధంగా బహుశా విధంగా జరగవచ్చేమో. అవునా? ఓ ప్రియమైన దేవుని బిడ్డలారా, ఇక్కడ ఒక హెచ్చరిక కూడా, అటువంటి భయంకరమైన దుర్దినం రాకముందుకే ఇదే దినాన, ఇదే సమయాన, ఇదే మందిరంలో యేసుప్రభుని రక్షకుడిగా అంగీకరించు లోక రాజ్యానికి వారసులు. పెద్ద భూకంపం, ఉరుములు, మెరుపులు కలిగిన విషయాలు మనం చూస్తున్నాం. అయితే గమనించండి, ఇక్కడ ప్రకటన గ్రంథం 8వ అధ్యాయం 5వ వచనంలో మనం చూసినట్లయితే 7వ ముద్ర విప్పినప్పుడు ఇదే మాటలు కనపడతాయి. ఆ దూత ధూపార్తిని తీసుకొని బలిపీఠము పైనున్న నిప్పులతో దాన్ని నింపి భూమి మీద పడవేగా ఉరుములను, ధ్వనులను, మెరుపులను, భూకంపము కలిగెను. ఇది ఆల్రెడీ పాస్ట్లో జరిగింది. అంటే పాస్ట్లో అంటే భూకంపం వచ్చినాయి, ఉరుములు వచ్చినాయి, ఇంత ముందుకు వచ్చినాయి, ఇప్పుడు కూడా వస్తూ ఉన్నాయి. అయితే ఈ మహాశ్రమల కాలంలో 7వ ఉగ్రత పాత్ర కుమరింపబడినప్పుడు ఇది వచ్చే భూకంపము పుట్టినది మొదలుకొని ఇంతవరకు రాలేదు. సో అక్కడ కనపడతా ఉన్నాయి, కనపడుతున్నాయి ఉరుములు. ఉరుముల శబ్దాలు కనపడడం లేదు. ఇప్పుడు వీడియో పెడదామనుకున్నాను కానీ పెట్టలేదు. సో మెరుపులు కనపడతా ఉన్నాయి అక్కడ. సో ఇటువైపు ఏమో పెద్ద మెరుపు, అటువైపు ఏమో చిన్న మెరుపు కనపడతా ఉంటున్నాయి. ఒకసారి ఆ ఉరుములు, ఆ సౌండ్ వస్తున్నప్పుడు పిల్లలు భయపడతారు. ఉన్నట్టుండి సడన్ గా భయపడతారు. ఆ ఉరుములు పెద్దలు కూడా భయపడతారు. వాటితో పాటు కొన్నిసార్లు పిడుగులు పడతాయి. వాటితో పాటు పిడుగులు కూడా పడే ఛాన్స్ అవకాశం ఉన్నది. ఆ పిడుగు పడినప్పుడు ఆ ప్రజలు చనిపోతారు. కావున ప్రియమైన దేవుని బిడ్డలారా, అంత ఘోరమైన పరిస్థితి. అంతటితో ఆగలేదు. ఇంకా మనం చూద్దాం ఏం కనపడుతుంది. అక్కడ ఇల్లు టోటల్ గా కొలాప్స్ అయిపోయింది. సో భూమి కంపించినప్పుడు పెద్ద భూకంపం సృష్టి ప్రారంభము నుంచి ఇంతవరకు జరగలేదు. మహాశ్రమల కాలంలో జరగబోయే పెద్ద భూకంపం, అది 7వ పాత్ర కుమరింపబడినప్పుడు ఆ యొక్క ఇల్లంతా కూడా కొలాప్స్ అయిపోయింది. ఇంట్లో ఉన్న వాళ్ళందరూ కూడా చనిపోయింది. తర్వాత పక్కన ఇంకోటి ఏదో చెప్తారా, కరెక్ట్ చెప్పాలి. ఇమేజ్ కనపడుతుందా? పక్కన ఉంది, దాని ఇంటి పక్కకే. ఎవరో చెప్తున్నారు? వెరీ గుడ్. సునామీ. ఎవరు చెప్పారు? జోసెఫ్, థ్యాంక్ యూ. సునామీ. భూకంపము భూమి మీద, ఇక్కడ నీరు లేదు కాబట్టి ఇక్కడ భూకంపం వస్తే ఇది క్రాక్స్ వస్తాయి. ఈ చర్చి క్రాక్స్ వచ్చి పడిపోతాయి. కానీ సముద్రంలో ఉండే భూమిలో వచ్చే భూకంపాన్ని సునామీ అంటారు. ఎప్పుడు వచ్చింది సునామీ? అప్పుడు తెలియదే లేదు. కానీ వచ్చింది ఎప్పుడు వచ్చింది? 2004లో వచ్చేసింది. ఆ డిసెంబర్ ముందే, క్రిస్మస్ ముందే వచ్చేసింది. సో అది ఏమైపోయింది తెలుసా? ఒకేసారి ఆ భూమి ఓపెన్ అయిపోయినప్పుడు సముద్రం అంతా అతాకుతలమైపోయి సముద్రంలో ఉండే ఆ యొక్క అలలన్నీ విపరీతంగా ఆ యొక్క సరిహద్దు దాటి వేసి ఇండ్లను పడగొట్టి చాలా నష్టమైన పరిసరాలలో అన్ని నష్టమైపోయినాయి. ప్రజలు చనిపోయారు, ప్రజలు కొట్టుకోపోయారు, కార్లు కొట్టుకోపోయాయి, భవంతులు మునిగిపోయినాయి. చాలా నష్టం జరిగింది. అంత భయంకరమైనది. బహుశా ఇది కూడా జరగవచ్చు. అటువంటి భయంకరమైన శ్రమలు ఉన్నాయి. బీ కేర్ఫుల్, జాగ్రత్తగా ఉండాలి. సో అటువంటి పరిస్థితులు సంభవించకుండా ఉండడానికే నీ కమలకు నా కమలకు కట్టినట్టుగా దేవుడి యొక్క పరిశుద్ధమైన దైవ గ్రంథంలో రాయించాడు. ఓ నా ప్రియమైన బిడ్డలారా, నేను నా సంస్థలతో మిమ్మల్ని సృజించాను. మీరు పాపము చేస్తే మీకు బదులుగా సెలవులు మరణించిన మీ కొరకు నేను పరలోకంలో విజ్ఞాపన చేస్తూ ఉన్నాను. నేను ఇంకా మీరు రక్షింపబడతానని ఎదురు చూస్తూ ఉన్నాను. మీరు రక్షింపబడండి, మీరు మారుమనసు పొందండి, మీ పాపాలను ఒప్పుకోండి, మీ పాప జీవితాన్ని విడిచిపెట్టండి, మీ బ్యాక్ స్లైడింగ్ జీవితాన్ని విడిచిపెట్టి హోలీ లైఫ్ జీవించండి, రైచియస్ లైఫ్ జీవించండి, అప్రైట్ లైఫ్ జీవించండి, మాదిరికరంగా జీవించండి, ఇరుగు మార్గంలో వెళ్ళండి, విశాల మార్గంలో వెళ్ళొద్దు అని దేవుడు మనల్ని ప్రేమతో ఆహ్వానిస్తూ ఉన్నాడు. ప్రియమైన దేవుడు, ఈ విషయాలను దేవుడు ఎందుకు పెట్టాడంటే కొంతమంది మూర్ఖులు ఉంటారు. ఆ మూర్ఖులు తెలుసుకోలేరని చాలా స్పష్టంగా పెట్టాడు. నేను చూస్తేనే నమ్ముతా దేవుడిని. అది నిజమైన పాస్టర్ చెప్పేది. ఏదో పాత ఇమేజ్ తీసుకుని ఆడబెట్టాడు పాస్టర్ని. ఇది పాతదే, దీన్ని ముంచినది ఉంటుంది. నేను వర్ణించలేదు, ఇంకో ముందు కూడా నేను చూపిస్తాను. ఐ కాంట్ ఎక్స్ప్లెయిన్ ఎవ్రీథింగ్. ఇది మానవుని ఇట్లా ఉండొచ్చు అని పెట్టాడు ఇమేజ్. దీన్ని మించి ఉంటుంది. అవునా ప్రియమైన దేవుని బిడ్డలారా,
నమ్మని వారికి భయం, నమ్మిన వాళ్ళకి ఏం భయం ఉండదు. పాస్టర్ దగ్గర ఆయన దగ్గర కలుస్తున్నాడు, భయపెడుతున్నాడు. నో, నమ్మకపోతే నమ్ముకోవడానికి అవకాశం ఇస్తా ఉన్నాడు దేవుడు. కావున యేసు ప్రభు నమ్మండి, మీ పాపాలు ఒప్పుకోండి, ఆయన కొరకు బ్రతకండి. నెక్స్ట్, దేవుని వాక్యంలో మనం చూస్తా ఉన్నాం, 7వ పాత్ర ఉన్నప్పుడు కూడా ఇదే పరిస్థితి జరిగిన విషయాలు మనం చూస్తా ఉన్నాం. తర్వాత దీని గురించి ప్రవచనము యెషయా గ్రంథం 24వ అధ్యాయం 19వ వచనంలో కూడా ఈ విధంగా ప్రవచనం యెషయా ప్రవచించాడు. ఓకే, మీరు రాసుకోండి, నేను ముందుకు వెళ్తా ఉన్నాను. హగ్గై కూడా ప్రవచించాడు, ఈ యొక్క భూకంపం కలుగుతుంది, సో భయంకరమైన భూకంపం కలుగుతుంది అని, ఆ స్థానాలు తప్పిపోతాయని వారు రాయడం జరిగింది. దేవుడు ఎంత గొప్పవాడో చూడండి. ప్రకటన గ్రంథంలోనే కాదు, పాత నిబంధన గ్రంథంలో శిలువ కార్యానికి ముందే ప్రవక్త యెషయా ద్వారా రాయించాడు, అలాగే ప్రవక్త అయిన హగ్గై ద్వారా రాయించాడు. ఇది 100% వాస్తవము, నమ్మి తీరాల్సిందే, నమ్మాలి. అవునా, యేసు ప్రభు నమ్ముదాం. తర్వాత ప్రియమైన దేవుని బిడ్డలారా, ఈ భూకంపం జరిగిన పరిస్థితిని మనం చూసినట్లయితే మత్తయి సువార్త 27వ అధ్యాయం 51వ వచనంలో యేసు ప్రభు వారు చనిపోయినప్పుడు భూకంపం సంభవించింది. ఆ భూకంపం కంటే తర్వాత యేసు ప్రభు వారు పునరుద్ధరణమైనప్పుడు భూకంపం సంభవించింది. మత్తయి సువార్త 28వ అధ్యాయం 2వ వచనంలో మనం చూస్తాము, ఆ భూకంపము కంటే ఈ శ్రమల కాలంలో జరగబోయే భూకంపము చాలా పెద్ద భూకంపము. అవునా ప్రియమైన దేవుని బిడ్డలారా, ఇది వాస్తవము, ఇట్ ఈస్ ట్రూత్, ఇది సత్యము. దీన్ని నమ్మండి, నమ్మి మార్గం పొందండి. నమ్మిన మనము మన జీవితాల్లో అజాగ్రత్త కలిగిన జీవితము కాకుండా జాగ్రత్త కలిగిన వారంగా గత వారంలో ఉన్నట్లు మెలుకోగలిగిన క్రైస్తవులుగా ఉంటూ మనము మన జీవితాన్ని, మన ప్రవర్తనను కాపాడుకుంటూ, తన వస్త్రమును కాపాడుకున్న వాడు ధన్యుడు అని విన్నాను. అనగా మన ప్రవర్తనను కాపాడుకుంటూ, మన సాక్ష్యాన్ని కాపాడుకుంటూ ప్రభువు కొరకు రాకడ కొరకు సిద్ధపడదాం. ఆయన ఇదిగో నేను దొంగ వలె వచ్చుచున్నానని చెప్పాడు. అవునా, జాగ్రత్తగా ఉన్నాం. తర్వాత 19వ వచనం, ప్రకటన గ్రంథం 19 చాలా ప్రాముఖ్యమైనది. చూడండి, నేను చదువుతా ఉన్నాను. ప్రసిద్ధమైన మహాపట్టణము 3 భాగములు ఆయను, అన్ని జనుల పట్టణములు కూలిపోయెను, తన తీక్షణమైన ఉగ్రతయను మధ్యము గల పాత్రను మహాబబులోనుకు ఇవ్వలనని దానిని దేవుని సముఖమందు జ్ఞాపకము చేసిరి. గమనించండి, ఇక్కడ మహాపట్టణం ఏంటో చెప్తారు ఎవరన్నా? యెరూషలేము. యెరూషలేము అన్నానికి రుజువు కూడా మనం చూస్తాం దేవుని యొక్క వాక్యంలో. అక్కడనే కనపడుతుంది, మీ స్లైడ్ లో కనపడతా ఉంది. ప్రకటన గ్రంథం 11వ అధ్యాయం 8వ వచనం, వారి శవములు, ఎవరి శవాలు? కరెక్ట్ చెప్పాలి. వారి శవములు ఎవరు? ఇద్దరు సాక్షులు. ఇద్దరు సాక్షులు వచ్చి సువార్త ప్రకటిస్తారు శ్రమల కాల సమయంలో. ఇద్దరు సువార్తకులు వారి సువార్త చెప్పిన వెంటనే వారి సమయం 3.5 సంవత్సరాలు అయిపోయిన వెంటనే అప్పుడు వారు చంపుతారు. చంపిన తర్వాత 3 రోజుల వరకు వారి ఆ యొక్క శవాలను బరియలు చేయడానికి అవకాశం ఉండదు. ఆ శవాలు అట్లనే ఉంటే అందరూ చూస్తూ ఉంటారు. ఇది భవిష్యత్తులో జరగబోయేది. ఐ థింక్ లైవ్ కాస్ట్ కూడా రిలీజ్ అవుతుంది. అటువంటి సమయంలో అందరూ చూస్తూ ఉంటారు. అందరూ చూస్తూ ఉంటుండగా ఆ యెరూషలేము పట్టణంలో వారు ఆరోహణమైపోతారు. అలాగనే అప్పుడైనా ప్రభువును నమ్ముతారనుకుంటే అప్పుడు కొంతమంది దేవుని నమ్మారు, కొంతమంది నమ్మలేదు. చూద్దాం. వారి శవములు ఆ మహాపట్టణపు సంత వీధిలో పడి ఉండగా వారికి ఉపమాన రూపంగా సొదొమ అనియు ఐగుప్తు అనియు పేరు అచ్చట వారికి ప్రభువు కూడా సిలువ వేయబడెను. ప్రభు సిలువ వేయబడింది ఎక్కడ? యెరూషలేము దగ్గర గొల్గొతా కొండ. కాబట్టి యెరూషలేము పట్టణమే మహాపట్టణం అంటే నో డౌట్, సందేహం లేదు. సో అక్కడ యెరూషలేము పట్టణంలో ఈ మహాపట్టణం యెరూషలేము పట్టణం 3 భాగాలు అయిపోతుంది. దాని గురించి ధ్యానం చేద్దాం. ఇక్కడ సొదొమ అనే ఉపమానంగా ఐగుప్తు. సొదొమ దేనికి ఫేమస్? సొదొమ పాపానికి, మోహానికి, మోహక్రియలకు. మీరేమనుకోవచ్చు మాట, ఈ దినాల్లో జరిగేది కూడా అదే. ఈ దినాల్లో జరిగేది కూడా అదే. భయంకరమైన దేవుని కోపము రగులుకో పోతా ఉన్నది. కానీ దేవుడు దీర్ఘశాంతుడై ఉంటా ఉన్నాడు. ఈ
అది దానికి పరిస్థితి. నాశనమైపోయింది ఆ పట్టణం. ఏమైనా దేవుని బిడ్డలారా, ఈ భయంకరమైన దినాల్లో మన పిల్లలను కాపాడుకోవడం చాలా ప్రాముఖ్యం. మనం ప్రార్థన చేయాలా, మగ పిల్లలు కానీ ఆడపిల్లలు కానీ మన పిల్లలను చాలా జాగ్రత్తగా కాపాడుకోవాలా, ప్రార్థన చేయాలి. సో ఐగుప్తుకి ఏం పేరు? ఐగుప్తు అంత బొమ్మలతో నిలయం, విగ్రహాలకు నిలయం. సో కావున ప్రియమైన దేవుని బిడ్డలారా, ఈ దినాల్లో కూడా ఎక్కువగా ఈ విధంగా విస్తరిస్తూ ఉంటూ ఉన్నది. దేవుని రాకడ సమీపంగా ఉన్నది. దేవుని రాకడ కొరకు సిద్ధపడాలి. రైట్. తర్వాత 13వ వచనం, ఆ గడియలో గొప్ప భూకంపము కలిగినందున ఆ పట్టణంలో 10వ భాగము కూలిపోయాను. ఆ భూకంపం వల్ల 7,000 మంది చచ్చిరి. మిగిలిన వారు భయక్రాంతులై పరలోకమందు దేవుని మహిమపరచిరి. చూడండి, ఈ ఇద్దరు సాక్షుల పునరుద్ధానం ద్వారా ఇక్కడ ఏం జరిగిందంటే, ప్రజలు కొంతమంది భయక్రాంతులై పరలోకపు దేవుని మహిమపరిచారు. కొంతమంది ఏమో వారు కఠినాత్ములై దేవుడిని నమ్మలేదు. కొంతమంది చనిపోయారు. కావున ఇది మహాపట్టణము, 3 భాగాలు యెరూషలేము పట్టణము. దీని గురించి ప్రవచనం ఉన్నది. జకర్యా రాశాడు. జకర్యా గ్రంథము 14వ అధ్యాయము 4వ వచనం నుండి 10వ వచనం వరకు ఈ యొక్క ప్రవచనాన్ని, ప్రకటన గ్రంథంలో ఉండే ఈ యొక్క ప్రవచనాన్ని, మహాపట్టణమైన ఈ యెరూషలేము 3 భాగాలు అయిపోతుంది అనేది ప్రవక్త అయిన జకర్యా రాశాడు. చూడండి, నేను చదువుతా ఉన్న 4వ వచనం. ఆ దినమున యెరూషలేము ఎదుట తూర్పు తట్టునున్న ఒలీవ కొండ మీద ఆయన పాదములు ఉంచగా, ఒలీవ కొండ తూర్పు తట్టుకును పడమటి తట్టుకును నడిమికి విడిపోయి సగము కొండ ఉత్తరపు తట్టునకును సగము కొండ దక్షిణపు తట్టునకును జరుగును కనుక విశాలమైన లోయ ఒకటి ఏర్పడెను. ఎవరైనా అడుగుపెట్టే యేసు ప్రభువారు ఎక్కడైనా పెడతాడంట, ఒలీవ కొండ మీద. ఎందుకు యేసు ప్రభువారు ఒలీవ మీద కొండ మీదనే అడుగు పెట్టాలి? యేసు ప్రభువారే స్వయంగా చెప్పాడు ఆ మాటలు. అక్కడ కనపడుతుందా? కింద ఉన్న వాళ్ళంతా శిష్యులు. యేసు ప్రభువారు ఆరోహణమైపోతా ఉన్నప్పుడు అక్కడ వారు ఒలీవ కొండ మీద ఉన్నారు. ఆయన చెప్పాడు, నేను ఈ కొండ మీద నుంచి ఏ విధంగా ఆరోహణమైపోతా ఉన్నాను, అదే రీతిగా ఈ యొక్క ఒలీవ కొండ మీద నా అడుగు పెడతానని ఆయన వాగ్దానం చేశాడు. సో అదే వాగ్దానం నెరవేర్చబడ్డ నిమిత్తమై ఇక్కడ జకర్యా ప్రవచించాడు, యేసు ప్రభు చెప్పాడు, అది భవిష్యత్తులో నెరవేరబోతుంది. ఎప్పుడు నెరవేరుతుందంటే మహాశ్రమల కాలం చివరిలో అది నడవబడబోతుంది. ఓకే, ఇది యెరూషలేము పట్టణం. ఓకే, ఇది ఒలీవ కొండ. ఈ ఒలీవ కొండ మీద యేసు ప్రభు అడుగు పెట్టాడు. కనపడుతుందా? 2 విడిపోయాయి. మీరు అనుకోవచ్చు, పాస్టర్ గారు మరి తూర్పు దగ్గర పడమ దగ్గర తిరిగిపోతే దేవుడు ఏడు ఉంటాడండి, ఆ కాలం ఈ కాలం మధ్యలో ఉంది, క్రాక్ ఇచ్చేది అనుకోవచ్చు. ఆయన దేవుడు ఏమైనా చేయగలుగుతాడు. నేనైతే ఆ గ్యాప్లో పోతాను, కానీ ఆయన దేవుడు కాబట్టి, ఆయన సర్వభౌమాధికారి అయిన దేవుడు కాబట్టి, ఆయన సర్వశక్తిమంతుడు కాబట్టి, ఆయన ఎక్కడైనా ఆ యొక్క గోతురేకి పడిపోవడం, ఆయన చూసిన వెంటనే 2 భాగాలైపోయి విభాగింపబడతా ఉన్నాయి. ఇక్కడ ఇంకొక విషయం చెప్తాను, వినండి. కావాల్సింది యూట్యూబ్లో ఉంది, చూసుకోండి. ఇక్కడ ఈ యొక్క యెరూషలేము ప్రాంతానికి విజిటర్స్ ఎక్కువ వస్తారు. ఇది టూరిజం ప్లేస్ కాబట్టి ఈ యొక్క గొల్గొతా కొండ మీద మంచి 7 స్టార్ 5 స్టార్ హోటల్ కడితే బాగుంటుందని ప్లాన్ చేసి ఈ యొక్క ఇంజనీర్లు ప్లాన్ చేశారంట. ప్లాన్ చేసి చూస్తే పైననేమో కొండ బాగుందంట, కిందనేమో ఈ గ్యాప్ ఉందంట. ఎందుకు ఆ గ్యాప్ తెలుసా? యేసు ప్రభు అడుగు పెట్టినప్పుడు గ్యాప్ అయిపోతుంది. చూడడానికి కొండ, ఆయన అడుగు పెట్టిన వెంటనే గ్యాప్ పడుతుంది. సత్యం ఇది. ఆయన అనంత జ్ఞాని అండి. ఆయన ముందుగానే ప్రిపేర్ చేసి పెట్టాడు. కొండను, లోయను, నదులు, దాని వాటిలో కూడా వెళ్దాం మనం. అవన్నీ ఆయన సిద్ధపరిచాడు. సో ఇటువంటి పరిస్థితి జరగబోతా ఉన్నది. ఇక్కడ కూర్చున్న మీ కుటుంబంలో నమ్మని వారు ఎవరైనా ఉంటే వారి కొరకు ఉపవాసం ఉండి ప్రార్థన చేయండి. ఈ భయంకరమైన దినాల్లో ఎవరు చిక్కుకోకూడదు, ఎవరు భయంకర దినాల్లోకి వెళ్ళిపోకూడదు. దేవుని యొక్క రాకడలే మనం అందరం వెతబడినట్లు మన కుటుంబాలుగా మనము ఉపవాసాలు నుండి ప్రార్థన చేసి వారి రక్షణ కొరకు ప్రార్థన చేయాలి. ప్రభు ఉద్దేశం కూడా అదే. దుర్మార్గం నుండి మరొక బ్రతుకుటే నాకు సంతోషం అన్న. అవునా ప్రియమైన దేవుని బిడ్డ, ఇటువంటి భయంకరమైన దుర్దినములు రాకముందుకి మనము యేసు ప్రభువును నమ్మి బ్రతకడం మంచిది. లాస్ట్ పిఎస్ సిస్టమ్ దగ్గర వింటున్నారా? యూత్ అంతా అక్కడ కూర్చున్నారు, వింటున్నారా? వినాలా తమ్ముళ్ళు? నెక్స్ట్ తర్వాత మనం చూస్తా ఉన్నాం. ఇది మొదటి భాగం ఏమో ఒలీవ కొండ విడిపోయింది. 8వ వచనంలో ఇది 2వ
చూడండి 3 భాగాలు వెళ్ళిపోతుందని చెప్పాను కదా, ఇది 2వ భాగము. ఆ దినమున జీవజలములు యెరూషలేములో నుండి పారి సగము తూర్పు సముద్రమునకు సగము పడమటి సముద్రమునకు దిగును. వేసవి కాలమందు చలికాలమందును అలాగునే జరుగును. ఇది 2వ విభాగము. జలము నీళ్లు పారడం. ఓకే, 3 భాగాలు అయిపోతుందని చెప్పారు. తర్వాత 3వ 10వ వచనం. యెరూషలేము బెన్యామీను గుమ్మము నుండి మూల గుమ్మం వరకును, అనగా మొదటి గుమ్మము కొన వరకును, హనానేలు గుమ్మము నుండి రాజు గానముల వరకును వ్యాపించును. సో ఈ విధంగా కూడా ఇది 3వ భాగము. ప్రవక్త అయిన జకరియా చెప్పాడు, ప్రకటన గ్రంథంలో ఉంది, అది భవిష్యత్తులో నెరవేరబోతా ఉన్నది. అవునా ప్రియమైన దేవుని బిడ్డలారా, ఈ విధంగా భవిష్యత్తులో ప్రభువారు ఒలివ కొండ మీద అడుగు పెట్టుకుని ఉన్నాడు. దాన్ని బహిరంగ రాకడ అంటారు. రహస్య రాకడనేమో సంఘం ఎత్తబడి దాన్ని రహస్య రాకడ. సెకండ్ కమింగ్ లో 2 పార్ట్స్ ఉన్నాయి. ఫస్ట్ పార్ట్ వచ్చేసి రహస్య రాకడ. ఆయన కనపడడం కడబూరం రోజుల వెంటనే మధ్యాకాశానికి ఆయన వస్తాడు. యేసు ప్రభు నమ్మిన వారు, మరణించిన వారు మొదలు లేస్తారు. సజీవులుగా బ్రతికి ఉండి ఆయన కొరకు బ్రతికి మనం మహిమాస్వరూపం ధరించుకొని వెళ్ళిపోతున్నది రహస్య రాకడ. 7 సంవత్సరాలు మనం ప్రభుతో ఉంటాం. 7 సంవత్సరాలు అక్కడ కంప్లీట్ అయిన తర్వాత ప్రభుతో పాటు మనం కూడా వస్తాం. మనం కూడా ఒలివ కొండ దగ్గరికి వచ్చేస్తాం. మనమందరం కూడా ఈ యొక్క భూలోకంలో 1000 ఏళ్ల పరిపాలన, రైట్, అది కూడా చూపిస్తాను. సో కావున ప్రియమైన దేవుని బిడ్డలారా, ఈ విధంగా మనము యెరూషలేము పట్టణం 3 భాగాలుగా విభాగింపబడడం అని మనం చూస్తున్నాం. 2వది అన్యుల పట్టణము కూలిపోవును. ప్రకటన గ్రంథం 17వ వచనంలో ఉన్నది. సో అక్కడ బబులోను మహాపట్టణం అని, వేశ్య అని ఆ 17-18 అధ్యాయాలు ఉన్నాయి, అవి కూలిపోతాయి. సో రైట్. తర్వాత 3వది వచ్చేసి తన తీక్షమైన ఉగ్రతయను మధ్యము గల పాత్రను మహాబబులోనుకు ఇయ్యవలెనని దానిని దేవుని సముఖమందు జ్ఞాపకము చేసిరి. ఈ ప్రకటన గ్రంథం 17-18లో ఇది జరుగుతుంది. అక్కడ మనకు కనపడతా ఉన్నది చూడండి. సో అబద్ధ మతంలో ఉండి జీవించడం, బబులోన్ అనే వేశ్య, మద్యంతో త్రాగున్నాడు వేశ్య. ఆ విధంగా అన్యజనం కూలిపోవడం జరిగింది. ఈ విధంగా బబులోను కూడా ఆ కూలిపోవడం జరుగుతుంది. ఎందుకు ఆ విధంగా కూలిపోతుందో నిజాలు అడగండి. సీల్స్ ఆన్సర్ టు మ్యాటర్స్ క్వశ్చన్ అని అక్కడ రాయబడి ఉంది. 5వ ముద్రను విప్పినప్పుడు హతసాక్షులైన వారు, నాదా సత్యస్వరూపి, ఎందాక ఈ లోకములకు తీర్పు తీర్చకుండా ఉంటామని బలిపీఠము కింద ఉండి వారు దేవుడికి మొరపెడతా ఉన్నారు. దేవుడు అన్నాడు, ఇంకా సమయం ఉంది, కొద్ది కాలం వెయిట్ చేయండి. ఆ సమయము ఈ 7th బోల్డ్ జడ్జిమెంట్ కంప్లీట్ అయిపోయింది. సో అన్యజనులు నాశనం అయిపోతా ఉన్నారు. మత మబ్బులో ఉన్న బబులోను నాశనం అయిపోతా ఉన్నది. ఇవన్నీ కూడా కూర్చోబడతాయి. నెక్స్ట్ మనము 20వ వచనం మనం చూస్తా ఉన్నాం. అంత మాత్రమే కాదు, ఇక్కడ సృష్టిలో తేడా అయిపోతా ఉన్నది. చూడండి 16వ అధ్యాయంలో వచనం. ప్రతి దీపము పారిపోయేను, పర్వతములు కనబడకపోయేను. ద్వీపం అంటే ఏంటండి? చుట్టూరు నీళ్లు ఉండి మధ్యలో భూమి ఉండేదాన్ని ద్వీపం అంటారు. అటువంటి దీపములు ఏమైపోతాయంట? పారిపోతాడు. మనుషుడా పారిపోవడానికి అవి పారిపోతాయి. అంటే ఎంత ప్రచండమైన ఉగ్రత రాబోతున్నదో గ్రహించాలి. అంత ప్రచండమైన ఉగ్రత రాబోతా ఉంది. తర్వాత చూద్దాం. చూడండి, పర్వతములు కనబడకపోయేను. పర్వతములు ఎక్కడ ఉంటాయి? ఎత్తుగా ఉంటాయి. మనకు కూడా పర్వతాలు ఉన్నాయి. ఏ పర్వతాలు ఉన్నాయి? హిమాలయ పర్వతాలు ఉన్నాయి. కోయంబత్తూరు నుంచి జవాబు వచ్చింది. ఎవరు చెప్పినారు? వెరీ గుడ్. హిమాలయ పర్వతాలు ఉన్నాయి. హిమాలయ పర్వతాలు ఎత్తుగా ఉన్న విధానాన్ని బట్టి శత్రువు నుంచి కాపాడడానికి, హిమాలయ పర్వతాలు ఎత్తుగా ఉన్నదాన్ని బట్టి చల్లగాలు నాకు వర్షాలు రావడానికి మనకు ఆధారంగా ఉంది. ఈ పర్వతాలు ఏమైపోతాయంట? కనబడకపోయేను. సృష్టిలో ఎంత మార్పు చూడండి. ఇటువంటి భయంకరమైన దినాలు రాకముందుకే మనం ప్రభువును నమ్ముదాం. నమ్మిన మనం ఆయన రాకడ కొరకు సిద్ధపడదాం. దాని గురించి కూడా యెషయా ప్రవచించాడు. యెషయా గ్రంథం 40వ అధ్యాయం 4వ వచనంలో, అలాగే ఇర్మియా గ్రంథం 3వ అధ్యాయం 17లో కూడా ఆయన ఈ విధంగా 2 ప్రవక్తలు దీని గురించి ప్రకటించారు. తర్వాత ఇక్కడ మనకు కనపడతా ఉంది చూడండి. అక్కడ 2 ఉన్నాయి. ఏమున్నాయి? ఎత్తైన పర్వతాలు కనపడతా ఉన్నాయి. అలాగే అటువైపు ఉండేమో పర్వతం, ఇటువైపు ఉన్నదేమో ఐలాండ్, ద్వీపము. సో అవన్నీ కనపడకుండా వెళ్ళిపోతాయి. ఇటువంటి భయంకరమైన పరిస్థితి రాబోతా ఉంటున్నది. అంతటితో ఆగలేదు. లాస్ట్ కోడ్ ఉంది.
అది చెప్పి నేను క్లోజ్ చేస్తాను. సో ఇక్కడ మనం చూస్తూ ఉన్నాం, పెద్ద భూకంపం కలిగింది, ఈ భాగాలన్నీ ఏర్పడ్డాయి. అయిపోయిన తర్వాత ఇక్కడ మనం చూస్తూ ఉన్నాం ఏం కనబడతా ఉందంటే, చూడండి అక్కడ నుండి 5 మనుగుల వడగళ్ళు పడ్డాయి. 5 మనుగులు అంటే 43.359 kgs అన్నమాట. ఒక్క వడగండు 43 kg 359 గ్రాములు ఉంటాయి. మనం చూసే వడగండ్లు ఇంతనే ఉంటాయి. నేనైతే ఇంతే చూస్తాను, మీరేమన్నా ఇంతలో చూసారు నాకు, నేనైతే ఇంతే చూస్తాను. ఆ వడగండ్లు వస్తూ ఉన్నప్పుడు, అది పడతా ఉన్నప్పుడు తల మీద రాళ్ళు తీసుకొని కొట్టినట్టు ఉంటుంది. రాళ్ళు తీసుకొని కొట్టిన శత్రువులు రాళ్ళు తిట్టబడతారు, అట్లా కొట్టినట్టు ఉంటుంది. ఇంత చిన్న వడగండ్లనట్లయితే ఇక్కడ 43 kg 359 గ్రాముల బరువుండేవి పడితే మనుషుని యొక్క పరిస్థితి ఏమైతుందో చూడండి. ఏడుస్తా ఉన్నాడు ఆయన. అయితే అది ఎవరి మీద పడుతుంది తెలుసా? అక్కడ 660 ముద్ర ఉంది చూడండి, వాళ్ళ మీద పడతాయి. దేవుడు నమ్మని వాళ్ళ మీద పడతాయి, దేవుడిని దూషించిన వారి మీద పడతాయి. ఆ శ్రమల కాలంలో కూడా దేవుడిని నమ్ముకుంటారు. దేవుడిని నమ్ముకున్న వారు వారు హతసాక్షులైపోతారు. నమ్ముకున్న వారు దాని నుంచి దేవుడే కాపాడి ఆ 1000 ఏళ్ల పరిపాలనలోనికి అక్కడ ఇంకొక తీర్పు జరుగుతుంది అనమాట. గొర్రెలు మేకలను వేరుపరుస్తాడు. షీప్ అండ్ గోట్ జడ్జిమెంట్ అంటారు ఇంగ్లీష్లో. మేకలను గొర్రెలను వేరు చేసినట్లుగా అప్పుడు వేరు చేసి, నా తండ్రి చేత ఆశీర్వదింపబడిన వారులారా రండి, లోకము పుట్టినది మొదలుకొని మీ కొరకు సిద్ధపరచబడిన ఇగో పరలోకములోనికి వెళ్ళండి అని గాడ్ హిమ్సెల్ఫ్ ఇన్వైటెడ్ హిస్ పీపుల్. అది ఆ గొర్రెలను పిలుస్తున్నాడు. మేకలు ఏమంటున్నాడు? నా తండ్రి చేత శపింపబడిన వారులారా లోకము పుట్టినది మొదలుకొని అపవాది వారి దూతలకు సిద్ధపరచబడిన నిత్యాగులోకి వెళ్ళుడు అన్నాడు. అది తీర్పు అయిపోయిన వెంటనే 1000 ఏళ్ల పరిపాలన ఈ భూలోకంలో ఉంటుంది. అంతా పై నుంచి దేవదూతలు, దేవుడు, అలాగనే పాత నిబంధన భక్తులు, కొత్త నిబంధన భక్తులు అందరూ వచ్చి ఈ యొక్క 1000 ఏళ్ల పరిపాలన చేస్తారు. ఈ విధంగా దేవుడు ఉన్నది. కావున ప్రియమైన దేవుని బిడ్డలారా, ఇది వాస్తవము సత్యము అని గ్రహించిన టైం లేదు. సో కావున అయిపోయింది 11:30. సో ఇవన్నీ మనం గ్రహించి ఇది వాస్తవమే అని మన ప్రభువును నమ్ముదాం. క్రీస్తు యేసునందున్న వారికి ఏ శిక్ష లేదు. ఇక్కడ కూర్చున్నాను, క్రీస్తులో ఉన్నావా, సాతానులో ఉన్నావా? క్రీస్తులో ఉంటే నీ పాపాలు ఒప్పుకుంటావు, మారుమనసు పొందుతావు, పాపాన్ని విడిచిపెడతావు, ప్రభువును హత్తుకొని బ్రతుకుతావు. ఒకవేళ నువ్వు క్రీస్తులో లేకపోతే నీకు దేవుడు కావాలా, సాతానుడు కావాలా, ఇద్దరు కావాలా. 2 పడవల మీద ప్రయాణం చేయడం చాలా కష్టం, మోసపోతారు. ఆ విధంగా ఉంటే మార్పు చెందాలి. అందుకే క్రిస్తువునికి రాసిన పత్రిక 1:10 దేవుడు మృతుల్లో నుండి లేపి యేసు అనగా రాబో ఉగ్రత నుండి మానవులను తప్పించుచున్న ఆయన కుమారుడైన యేసు పరలోకం నుండి వచ్చునని ఎదురు చూచుటకు మీరు ఎలాగో దేవుని వైపు తిరుగుతారో ఆ సంగతిని వారికి తెలియజేయుచున్నాను. సో మనం ఎదురు చూస్తూ ఆయన రాకడకు సిద్ధపడాలి. ఏమైనా దేవుని బిడ్డలారా, పాపము చేయని ఆయన మన కొరకు పాపముగా చేయబడి గొప్ప రక్షణ సిద్ధపరిచాడు. ఉచితనే రక్షణ ఉన్నది. కానీ నీ పాపాలు ఒప్పుకొని యేసు ప్రభువు నమ్ము, ఆయన రక్షిస్తాడు, నువ్వు పరలోకంలో ఉంటావు. ప్రియమైన దేవుని బిడ్డలారా, ఈ విధంగా రక్షింపబడిన వారిని రక్షింపబడతాం. రక్షింపబడిన మనము మేఘాలను చూసుకుంటూ, మేఘాల మీద రానైన ఆయన ఎదురు చూస్తూ, నేను ఆయనను ఎదుర్కొనాలనే సిద్ధపాటుతో, మెలకువైన జీవితంతో, అజాగ్రత్తతో కాకుండా మెలుపుతూ ఉన్నాను. అక్కడ ఎవరండి? ప్రభువైన యేసు ప్రభువు వస్తూ ఉన్నారు. మేఘాల మీద రానై ఉన్నాడు. మేఘాల మీద రానైన దేవుని కొరకు ఎదురు చూస్తూ మనము ఆ యొక్క గొర్రెపిల్ల వివాహోత్సవం, ఆ యొక్క వివాహంలో పాల్గొన్న దేవుడు మిమ్మల్ని దీవించగా ప్రార్థన చేసుకున్నాను. ప్రార్థన చేసుకోండి. క్రీస్తులో ఉన్నావా, క్రీస్తు బయట ఉన్నావా? క్రీస్తులో ఉన్నావు, సాతానులో ఉన్నారా? చాలా జాగ్రత్త. క్రీస్తులో ఉన్న వారికి ఏ శిక్ష లేదు అని మనం చూస్తా ఉన్నాం. ఇటువంటి భయంకరమైన దుర్దినాలు రాకముందుకే సృష్టికర్త అయిన నీ దేవుడు నీ కొరకు ప్రాణం పెట్టిన నీ రక్షకుడు నమ్మి మార్పు పొంది బ్రతుకుతాను. నమ్మిన మనం ఒకవేళ ఎక్కడైనా వెనుక జీవితానికి వెళ్ళామేమో, ఇంకా పాపమును హత్తుకొని పాపముతో దుష్టులతో స్నేహం చేస్తూ దేవుడితో కూడా ఉన్నామేమో, ఆ విషయాలను జ్ఞాపకం చేసుకుని ఆయన రాకడకు సిద్ధపడతాం. ప్రభువా, మీ పాదములకు వందనాలు. సజీవమైన, జీవం కలిగిన, శక్తి కలిగిన ఈ వాక్యాన్ని మాకు రాయించిన వందనాలు. భవిష్యత్తులో మీరు చేయబోయే కార్యాలను బయలుపరిచినందుకు మీకు స్తోత్రాలు. యెషయా ప్రవచించాడు, జకర్యా ప్రవచించాడు, హగ్గయి ప్రవచించాడు, యోవేలు ప్రవచించాడు, ప్రకటన గ్రంథంలో ప్రవచించాడు. ఇవన్నీ మా కొరకే ప్రభువా మీకు వందనాలు. మా కుటుంబంలో రక్షణ లేని, మా
మా కుటుంబం అంతా కూడా మా కుటుంబాలుగా మీ రాకడలు ఎత్తపడాలా. మా సంస్థలో పనిచేసే వారు రక్షణ మారుమనసు లేని వారికి రక్షణ మారుమనసు దయచేయమని, అలాగే ప్రపంచ దేశాల్లో ఉన్న ప్రతి వారిని మీ రాకడ కొరకు సిద్ధపరచమని వేడుకుంటూ ఈ మాట మా హృదయాల గురించి నీరు గట్టి ఫలితం చేయమని మా ప్రార్థన